ហើយជម្រាបសួរអស់លោកអ្នកនាងមានស្ដាប់វិទ្យុខ្មែរពិភពលោកជាទីគោរពតាមជួបគ្នាទៀតក្នុងនាទីពាណិជ្ជកម្មថ្ងៃអាទិត្យបាទថ្ងៃនេះថ្ងៃអាទិត្យទី22ខែមេសាឆ្នាំ2023នៅមិនយូរទៀតក៏នឹងដាច់ខែទៀតហើយបាទហើយសូមកុំភ្លេចថានៅចុងខែនេះនឹងមានពិធីស្វាគមន៍ឆ្នាំថ្មីដែលយឺតបន្តិច គឺពិធីបុណ្យចូលឆ្នាំខ្មែរនៅឯបរិយាកោបាទនតក្រូឡាយណាកាលពីម្សិលមិញខ្ញុំបានលើកយកបញ្ហាដែលមេដាកម្ពុជាកំពុងតែប្រឈមបញ្ហានេះក៏យើងទាំងអស់គ្នាជ្រាបច្បាស់អស់ហើយគឺប្រទេសយើងមិនមែនជាប្រទេសយើងពិតប្រាកដបាទតែអ្វីដែលបងប្អូនចង់ដឹងគឺដំណោះស្រាយធ្វើយ៉ាងណាទើបអាច រំដោះស្រុកយើងបានពីគ្រោះថ្នាក់បាត់បង់ប្រទេសជាតិនេះបានមានសំណើមកនឹងក៏ច្រើនណាស់ខ្លះថាធ្វើអីចេះខ្លះថាធ្វើអីចោះបានមានអ្នកខ្លះបានតាក់ទងខ្ញុំសុំលុយបាទសុំលុយយកទៅទិញកំភ្លើងស្នៃប៊ើយកទៅបាញ់បែងក្បាលពួរក្បត់ជាតិគេថាអញ្ចឹងហើយខ្ញុំទៅមានលុយណាឲ្យលោកហើយ ហើយទៅបាញ់មែនក៏មិនដឹងក៏ហកក៏មិនដឹងឃើញច្រើនអ្នកហើយប្រាប់តែអញ្ចេះប្រាប់តែអញ្ចោះប៉ុន្តែមិនដាធ្វើអីបានសោះយ៉ាងណាក៏ដោយខ្ញុំគ្មានលុយទេហើយក៏មិនគិតថានឹងអាចធ្វើអញ្ចឹងបានបាទតែខ្លះភាកច្រើនថាទៅតែខ្មែរនៅក្នុងស្រុកធ្វើបដិវត្តមិនថាពណ៌ស្អីទេសូមឲ្យតែខ្មែរធ្វើបដិវត្តក្រោកឡើងប្រឆាំងនឹងរដ្ឋាភិបាលដែលដឹកនាំដោយក្រុមកញ្ចេះយួន មានអាខ្វាងជាប្រមុខខ្លះក៏ថាត្រូវទៅធ្វើឲ្យសហគមន៍អន្តរជាតិលូកដៃចូលមកធ្វើអន្តរាគមន៍ទើបបានខ្លះទៀតក៏ថាត្រូវផ្លាស់ប្ដូរតាមរយៈការបោះឆ្នោតដែលយើងស្ទើរ100%ជឿថាវាឥតប្រយោជន៍ព្រោះបោះឆ្នោត100ដងក៏អាខ្វាងនឹងពួកវានឹងឈ្នះទាំង100ដង មានក្រុមខ្លះថាត្រូវតែចូលទៅបោះឆ្នោតប្រអន្តរជាតិគេទទួលស្គាល់ការបោះឆ្នោតទៅហើយតែគេទទួលស្គាល់ត្រង់ណាតើបើគេទៀមទាឲ្យស្ដារលទ្ធិប្រជាធិបតេយ្យជាមុនសិននោះអន្តរជាតិគេបានដាក់លក្ខខណ្ឌទៅហើយទេតើថាយ៉ាងណាយ៉ាងណាខ្លះនោះក្រោយមានការគៀតសង្កត់ពីក្រុមខ្មែរឯនេះសមុទ្រផ្សេងៗរួមទាំង ចលនានិងអតីតគណៈបកសង្គ្រោះជាតិដឹកនាំដោយលោកសំរាសីដែលក៏ទៅតែនឹងទៅជប៉ុនហើយនឹងឥណ្ឌូនេស៊ីមកសាមសាមនេះផងរឿងលក្ខខណ្ឌដែលអាខ្វាងចាំបាច់ត្រូវតែបំពេញមានច្រើនចំណុចបើអាខ្វាងវាយល់ព្រមធ្វើតាមខ្លះតែបដិសេធខ្លះតើខាងអ្នកប្រឆាំងនឹងយល់ព្រមទទួលទេក្នុងស្មារតីធ្វើសម្បទានអីគេនឹង ខ្ញុំថាកុំទទួលដាច់ខាតគ្រាន់តែរឿងគោជបមួយហ្នឹងក៏មិនអាចទទួលយកបានទៅហើយព្រោះសមាជិកគោជបសប្ដងថ្ងៃនេះវាយួនទាំងដុលបាទអលូនីនីមមានស្ដាប់ជាទីគោរពប្រាប់អានវិធីធ្វើបដិវត្តផ្ដួលរំលំរដ្ឋាភិបាលយ៉ាងរៃរបស់ពួកអាកញ្ចេះយួនមិនងាយធ្វើបាននោះទេវាទៅតែខ្មែរ ក្នុងស្រុកគ្រប់ស្រទាប់សង្គមចូលរួមធ្វើជាបដិវត្តអហិង្សានិងដោយដលោកមន្តេតហ្កាហ្វាពីងមេតលោកមានប្រសាគឺអសហការបានសេចក្តីថាប្រជាជនខ្មែរត្រូវឈប់ធ្វើសហប្រតិបត្តិការគ្រប់បែបយ៉ាងជាមួយនឹងពួកអាខ្វាងដែលជាជនក្បត់ជាតិផ្ដាច់ការនិងជាចៅប្លន់យកអំណាច ពីប្រជាជនដើម្បីភាពមានបានទូទារបស់ក្រុមគ្រួសាររបស់វានិងបពពួកវាតែប៉ុណ្ណោះនោះតើធ្វើយ៉ាងណាទៅទៅបងប្អូនខ្មែរលោកឈប់សហការគឺអសហការជាមួយនឹងគណៈបកកណ្ដាលអំណាចបានបើគេស្ទើរតែទាំងអស់នឹងពឹងពាក់លើពួកអាចង្រៃនេះខណៈដែលខាងយើងមិនមានអ្វីប្រគល់ឲ្យពួកគាត់សោះក្រៅពីក្តីសង្ឃឹម នឹងពាក្យសន្យាថាអ្វីៗដែលខុសឆ្គងនឹងមិនកើតមានទៀតឡើយបើសិនជាមានរដ្ឋាភិបាលថ្មីដែលស្នេហាជាតិមែនទេនោះ
อาไว้ได้ข้อฉบับบำเพ็ญฉบับก็หนึ่งเต้าบังกราบทุบสกัดหนึ่งดอกสายบาดตึงอันนี้เวียก็เกรนแต่จะเปียสมใดจะชอลเจงพิมวดลันลือบานดอกกาโรลล่าฮันดาแต่ปนองบานเมียนกรมุยติดได้บานเพียเยี่ยมสวัยโรคดำนอสายเอาไม่ได้การปุจิภองได้คือองค์กาในยื่นหาวท้ากับปะ เปียกหมายถาสัมปันขมายดัมเบย์เกจปรุงเปลี่ยงสันติเพียบกรองปารีอัมปีกัมพูเชียดาลขณะนี้เมียนโลกแปนสรวมเจียประเทียนกลายปีบานพระประโดประเทียนเมาจานเนะหายครองนู่ดามดัมโบงเก้โดยจะเมียนรูปขยมนึ่งสันสวิตหรือสวิตชังมณีนึงเราบรรทบให้เฟอร์เจียประเทียนมุนเก บาสมบากวงกระจอบันเต็งอัมปีไฮพอลเด็กย่อมบานสมจ่อเจงปีดำไนดอกพวงขปวนี่คือสำคัญบัมพอดย่อมจอดเฟอร์ไปชิวขมายปีพบโลกโรงเนี่ยมาจุ่มนัวเป็นบานตัวจีเมนเนี่ยมาจุ่มนัวย่อมก็เมียนสมัติเพียบจะเฟอร์ประเทียนไอทอมดอมจังเต้เมียนสัญญาบัตรสัญญาเคยท่าเจียบันดงบันดิดไอเอาไปซ้ำหนึ่งกัตติยอดอกพวงขปวนี่บ้าน ไฮไฮพอลมือเจียดคือย่อมเมียนชั่วเจียซิมตัวจะคำตีนสโนว์โซซิงปีช่างมณีเมาเจียเจียงมณีหรือเจียงปิกแต่หายนึงก็ได้ก็เน่าแต่สตาร์เต้าเมนเมนจะขมายซ่อรีไอชั่วซานสวิตคือจะชั่วดามนสกขมายหรือบักย่อมแต่เราได้ระวังความเจ็ดรถปี กันดับได้หรือบ่มาเสียหล่นน้นโอนโลหล่นนอลได้ไปตามจับขยมกาบิชนามาปันประมวลโรยจัดซับขยมก็ตรอลับเตอร์สโลกเซียมวิ่งเจตีได้ขยมจับกับนาดหนึ่งหาวทาสโลกกับนาดก็บานรถขยมการ์ดน้องอดิษฐ์ดันได้หรือบอกมาเยื่อเรื่องนี้เมียนเอาไว้จำไรเด้เพราะถ้าเมียนขมายในสโลกเซียมรับซับเลียนเนี่ยบ่า มาปีไว้คือมาปีขมายเราเสียมเวกี้ยกเต่านั่งตั้งแต่ปีสมัยอังโกบ้านเยเมนเตนงบ้านขยมดังทักขมียนปัญหาไว้เต้เพราะจัดขยมก่อนเอาจมูกขมายเนี่ยเชี่ยมาระหดดักขยมมันเลงจมูกก็คือปูอักขมายบัดขมายขมายกบาลยุนกบาลเจนบาเจนกบาลขมายโดยมันเนี่ย ดัดดัชมวกลนไอ้ท่าโกนเจนแบดงขมายนึงย่อมอายุจะเคลียบ้านแต่ยังปัวอาปัวขมายคู่กับอายุนี่ย่อมสมเทะเอาตะนาวชายชายปีกย่อมมาบ่โอเคตรับมาในเยปีองกากับปะเวงกับปะกล่าวการดังนำระบบโลกกึมจันวงได้ชื่อทวนประกาศมหาริสุด แต่ก็คำต่อสู้ครั้งคราลุ่นจานกับปะเตลแต่เจงเจรูปเจรียงเรื่องนี้ยมสมศรัทธาให้ตัวสกอลท่าไอกระซาดังไล่ระบบกับปะซับซังแต่เจียสนาได้ระบบโลกกึมจันว่องได้สับไงทมิงก็กระหุบอ้อมาตัวเปิดกิดดอกเจ้าอ้อคลายเวียนสันดอให้ระบบโจดังน้องบุปปองก่อ รีไอซ์ขบาลเตี้ยก็จุ๊ตรงเงาโดยโกนเกลียวบ่เมื่อเคยรูปรวนโลกนองเฟซบุ๊กหายเวทเนปในครั้งนะเพราะขณะนี้เราก็ปุ่งตัวตัวกับเพียบาลบ่มบัดมหาริจตามระยะเกมโอเทอราปีคือเพียบาลโดยปราเอาสัตว์ให้เอาสัตว์หนึ่งเตี้ยเวียครั้งนะสรุปมันสรุปอาจเนียนจ้าจ้าคลาอาจสลับบานมา แม่กูบำนองหรือว่ากับปะคือโดยเฉพาะมุ้ยเราแต่เฟอร์เจ็ดชิบะเทียนี้เข้าเต่าหายอนุวัตอ่อยปิ้งลิงเราแหลกคันดังอ๋อในเกจโปร่งเปลี่ยงสันเดียบกรงปารีอัมพีกัมพูชีไงที่มาไปเบย์ตัวล้ามาปันประมุนร้อยเก่าสมุ้ยปีกัมโตรนึ่งจุ่มรุ่ยมูลฐานครึและคณะประเทศตะปไตกาบอชนาวไดเซเรย์นึ่งยุติทว่า ให้เต้ากรุบฉบับดำเนินใจขนมกติกาสัญญาองค์การสหประชาชาติกติกาสัญญาอาเซียนหนึ่งเกจโปร่งเปลี่ยงสันติเพียบต่างหลายอัมพีกัมพูชีหนึ่งใบกัมโตรหนึ่งจุ่มรุ่งอ้อยอนุวัตไอบานตรัมเต้าปิดประกาศนกเกจโปร่งเปลี่ยงสันติเพียบกรงปารีต่างหลายอัมพีกัมพูชีตรงเรื่องไอเกเรเพียบ
อธิปไตยปรณาภิปตึกใดกัมพูชาการรุมโลบเชียนเปียนกรุปเซตมนุษย์ยุติทวารสังคมหนึ่งนโยบายละหนึ่งละมาทั้งไงมุนชมันเลยโยเรื่องดำเนินกรมเซ็งเซ็งเชียยิมถือกาประชีวิต สันติสัญญากรงปารีสไกมาภัยใบตุลามาปันประมวลร้อยเก้าสมุยดาวองกากระปะกัมโตรนี่ยกเมาส์ดีเย่ยอมจำบานถักยมจุมเรียบมิดเนสนาบทาเวียมันเมนจะเรื่องเงยสรุลขนงกาคิดสังกัดอองกาสหประชาชาติเกสาเรสันนิสัตกรงปารีอัมพีสันเตเพียบกัมพูชีนุไลโปรเจนเวียนเอาขนงกรมปรึกษาสันติสุของกาสหประชาชาติ บ่มีการประชุมทั่วสิกดสำหรับเจ็ดอวัยมุ่ยเปียปันนังปัญหากัมพูชีแต่บ่เจนเป็นบานจำแนงเตเวียก็หนึ่งเวโตบ่ให้บ่สมาชิกอาจารย์ไตรนามุ่ยขนงจำนาวสมาชิกอาจารย์ไตรต่างพรำระบบกรมประชานี่เกมันเลิกได้โยสราบเตนงสิกดสำหรับปุ่มอาตรุเกอนุมัติบานเลย อันนี้ยังในเย็นจังจะพวกย้ำของกัมโตรสันติสัญญามาเผยใบตุลามาปันบุญร้อยแต่สมุยเพราะท้าเวียกือจะฉบับอันตรายเชียนมุ้ยได้ช่วยอากัมพูชีอาจเตรียมเตียโยโปรณาเพียบตึกใดหรือบอกล้วนมาเวงบ้านยังอาจเตรียมเตียใส่ใส่บานจานก็มันตายยังอาจปลายเจียอุปกรณ์ขนมบันดังตุลาการอันตรายเชียนในเปรานาคตแต่เป็นเอา แต่การปรารถนาจังอองกาสหประชาชาติก็ประชุมสนับสนุนกรงปารีสได้ปิดกัมพูชีรังเวนงน้องตระหนักบอกย่อมจำกิดท้าปีบาเทอร์นาบ่าเรื่องเวียงเงยโยบายหนึ่งคืออองกาสหประชาชาติเราดัสไลปัญหาทุกคนทั้งโง่เชียงปัญหาโนกัมพูชาเยอะช่างไงนะให้เมียนจราอันเตี้ยพ่องบ่าครองโลกนี่เมียนปัญหาเกี่ยวกับทั้งโง่หนึ่งจราอัน ปัญหาระบบสกมายสับไงเกมันจัดตุกตะเชียปัญหาประชมได้กลัวไอ้ปลุยบารมณ์นุไลบาดิชเน่ยื่นตัวโรคยุทธวิธีสมัยตีนอันนั้นพิมพ์สนาพิมพ์ทาแบบกับปะเลยเธอไอ้นั้นมันบานไปยาวไอ้ที่ขาดแต่เปย์ขาดแต่ลุยก็มันตายกิจจังเฟื่องก็เฟื่องเต๋อก็เพราะเสือแต่ทาเจียตัวในตีระบบเกย์ได้ บ้านจะชมเลยอยู่เรื่องกับปะเหมาในเย่มาอธิบายเวียนไงเพราะถ้าเมียนจนไม่รูปชมจำรานมมเกบ้านจะเซขนมเมสเซนเจอร์บ่ารีกวนชมมันเป็นถ้ารีกวนมันบานได้บ้านจะชมจองบางฮันกาเป็ดบ้านก็จะเซดิชไงตาสวิตในเย่โดยอันในเย่จัง คำในเย่อุดปีกรมกับปะช่วยซับซ้ายกับปะเมียนแผ่นกายแจ้แผ่นกายจ่อเราทั้งไงนี่ตาสวิตในเย่ถ้าตัวคำเตาอันโตงเจ็ดอังวอกองการสหประชาชาติเอาช่วยกับเมียนประเทศนาคีช่วยได้มันดังถ้าตาสวิตคำในเย่เก่าเก่าเราทั้งไงบานพอลไอ้คลาหายหรือเน่า ตาสวิตลมอมชอบในเย่เราทัวร์สกรรมมาเพียบแจ๊สได้มาดองมือมาคิดทานจังบาตึงออกเนี่ยเมียนสิทธิ์สไรเพียบโครงการบัญชีมาเตะแต่ก็เมียนสิทธิ์หนึ่งทัวร์การจุ่มตัวพองได้เขี่ยมส้มจุ่มตัวจุ่มโพสมนาหรือบ่เนี่ยนี้หรือบ่น่าได้ชิมว่าจุ่มรานมมเนี้ยเอาตาสวิตทัวร์สกรรมมาเพียบแจ๊สได้ เพราะถ้ามันเนี่ยมันเนี่ยเวียนตู้ในตีเซ็งเนี่ยโดยขยมยังเอาวิโยลองมวยมาให้เอาลายตะโกนเอาเกสดาบนึงตาไปเตาเชียจุ่มเรียงหรือขยมอ่านเมียนจุ่มเนียงทางดนตรีเตาอัดรุ้ยหรือก็ตะพรับอักขวางเอาเวียเตาในเย่อังเลนเย่บารังจุ่มมวยหนึ่งเม็ดดังน้ำดังหลายตาไปเตารุ้ยดิกราบิงกุยจอด ไล่มันไล่หรือไอ้เมอร์เฟซบุ๊กน้องมันไอ้มาในเป็นเกมประชุมมาดองน้องกินเย่คือเนี่ยอ๋อแต่ขวานเวียมันไอ้ตัวในเย่จมูกเก็บบานไงสังไรแต่พวกไม่กระห้องเดือดบานโจมกันกับลมปิงเราใครที่ดับลมปิงในซานิเซ่บ่าชื่อจับครั้งนะแต่หายดิฉันสมัยพวกเวียดินเนี่ยสั้นแต่เอาพอดที่พบโลกนี้เต้า เจ้าต้องนองรั่วเจ้าแซมเจ้ากุมารเวทพ่อใจมาบานปัวจังไรมันนั่งเจ้าสัตว์รั่วไอ้หมอกกาบ่าสมอเวียเห็นเฮา
เอาเดี๋ยวคลายซาเอาเดี๋ยวรบเจียมบานเรื่องจากไรเอ้ยให้ที่ชอบอ่ะเราอ่านลงในนี้ที่มันไรคลายยืงเป็นนี่เนี่ยคลางคลางปลายยาอ๋อจ่าคลางกะดอกปลายปัญหาประเทศจีนมันเป็นเจนกุมนิดมันล้วนมือไงเกี่ยวกับเส้นเราเลยบันไดสังคมโดยเฉพาะเฟซบุ๊กเกี่ยวกับนู่น เราเลือกวิจุขมาที่พบโลกจังย่อมจังเกก็สัตย์แต่บานสนาดำนอสไรดอลปัญหาการปิจิเออเมื่อแต่เรื่องนี้ยิ่งยิ่งรู้โดยบ่อเจตุ้มนี่จังบัดไงนี้โลกเมธรรมกรุมสนราบานส้มเป็นเจ้ามาดองเทียบปีหายพอลทหารเอาไว้บานเจโลกจังอ่อยขมาตัวบอชนาวบัด สมใจสนับโลกเหนาดำกรรมวิธีตายไงนี่บ่าโลกอธิบายบ่าบ่าบ่าสนับไม้กลัวเชื่อถ้าเรื่องนั้นเวียไอจังเมงบ่าสมใจสนับเพราะถ้าบ่าผมสนับเต้ลงในเนื้อหนึ่งสายกลายรอโลกบ่านตื่นหายถ้านึ่งหนึ่งเลิกโยกเรื่องนี้มันยิ่งต่อสุดเดียดเลยบ่าปัญหาระบบประเทศยืนดาวสำคัญบำพัดคือบ่าวโอนขมายเสียเนี่ยเราแต่เพื่อบ่าวโอนขมายในกองประเทศบ่ากลัวเหนากราวประเทศเกี่ยวกับแซงกลัวขมายสินเชียดปีสินเชียดใบกรมเตาสังคมถ้ากลัวนี่หนึ่งตลอดโจรสก
ในเนี่ยได้บรรทุกเนี่ยกำโตรกับบอชนาวไทยเจนิจ๊อกการติมุนกับบอชนาวสนามปีบันดับใบไอ้ที่ผมพดก็ตรอลับตัวเชียบังการจะหนักปะจูรุ่มกับบอชนาวตัวเองมาประกอบนั้นยังจังดีเยปีอาเกินเตื้อซูนเรย์รัฐาบ่าเวทาเนี่ยนะจังตัวบอชนาวคือจังตัวทุกเชียงเกรย์อ้อยอาควาน แต่ใครเมาอาจจะไรนี่เวียก็โจทย์ตัวบังการจะหนักปะทำไมจะรู้กับบอสนาวดังใจทายเหล่านั้นมันดังเกียร์เวียตัวจังไก่เชิงนานาเด้บางทีเต้าอักควางจับดาตุกได้บ่มาตายยืนเมียนกุนซาวไปยุบดอกปรัชนาบอกมาอย่างบ้านทางอดีตเมื่อนำกระดาษประชันคือลูกสามราศีก็เคยถักกับปุ่งแต่ ดอกใดดอกเชิงดอกมันเอาสหคมอันแรกเชียดที่เชียดมันก็ระทับิบาลขวางเอาบรรจุคณะป่าสงกรเชียดดาวเวียบานรุมเรียเจ้าตาหายนุ่งตกน้องตำนาคากาบอชนาลังวิ่งหายเกมเตี้ยดอนเล่งหยกกำสุขานึงแหน่โตแหน่สิกาจังอ้อบรรลือธาขณะนี้กำปงตายยุกเยะหน่อยประเทศญี่ปุ่น ตาหนึ่งบานกาไปคลาเต้ายืนมันตันตันเด้บานรื้อหนึ่งบานอย่างนั้นก็เกินมาจึงสยมดำง่ายมึงไงลือแต่ใครลองลองช่วยบรรโตสมน้าบองโอนท่าเอาเพื่อแจ้เอาเพื่อไอจ่อมาเรียกบานกายเด้เรื่องพวกเมรนำกระดาษสุนทรเชียร์ที่ชมสมตั้งแต่ตีเอ้ยมาเฮ้ย ถ้าเอาจอมักเนี่ยจีบิเซ่คือเอาเชือกครุ้นโดยสมุยหนึ่งกรมคลายเซ็งเซ็งตามประเทศเนียร์ว่าตอนนั้นเมื่อเต้ามันเนี่ยหาโดยเชื่อกระเอิดกระโตมคลางเป้หรือเมาตีเกมันแก้เถื่อการจมูกเนี้ยก่อนหนังผมอายรวบรวมกรมนาบานฟ้าบ่าหรือกินนิสมานดักมาแอนเนียสมดจังอ้อสัตย์แต่ฮอตซึกกำลังกา คือช่วยกำโตรปวกเนี่ยนโยบายหายจองบานรงวันเจียสกุลตลับหมอกดิ้งหรืออย่างไรต้องกำพริกการเมฆมาจีจราได้จองออยประเทศชีตรุ่ยพดที่กันดับได้ผู้อายุนกับโต๊ะหายก็ปิงเจ็ดหนึ่งช่วยกรมนาแต่สมัครตรองหนึ่งเขียนนั่นแต่ทารกอาครมแบบนี้เรื่องมันบางก็บ่ายังเคยไงตามเมียนมากราวสลบชราหน้าและอาเจ็ด ในจังหวัดเวลนเรื่องประเทศชีตรวมบันเทิงปวดเนี่ยนโยบายนโยบายตั้งแต่ปีสมัยอาสไลมาเตฟลาวเราจะนำปากฟงซุนไปบอกมาเลยคราวที่มันแจ้งสามัคคีขณะไอ้ไม่นำเงินจะรัดเชื่อมนุษย์นี่หรอกคุณเดือดทองเปิล
ครูนปีบ้าครูนก็ตบปึ้งแตะสมเอาเกจุยลูกครูนบางครูหายครูนแทะบาลเกจงชายเรื่องนี้กาดลางเราให้เราเพื่อชุมมาชุบเนี่ยจะครับตำโตรกระนาปะระบอสได้ระบอสไอ้นั้นคือสัตว์แต่งโง่หรือขึ้นมาอย่างแบบบาดเรื่องระบอสหมายเบลเบนชายนะตั้งแต่ปีสมัยซาเทียนารักมาอยู่มาแม่บ่า แล้วผู้อเมเมเนี่ยในยุบายยุบเบาในตีเฮียนตึกจะเผาเทียบปุกรุ่ยอัตมายุ่มเพื่อเจ้าแต่ใจกับเราน้ำประเทศเลนรั่วคลายกระห้องจังรั่วให้เราจะมาดังควรเทียบบ่าเราเปิดได้มาเพื่อเจียดิษเนี่ยต่อสู้เจียดิษในตีเฮียนกันการเราไอ้เชียดได้ก็มันต้อนอีสายเท้าเทียบสำหรับเนี่ยไอ้ทำไมไรหรือแต่น้ำมันน่าเชียร์รุ่นเนียงเดาร้อนเดา สมัยจุ่มรุ่มตามบรรดาพรมแดนเสียมเชียบชิบะเฮยถ้าอาณาเป็นลุยสำหรับอาณาอาณาก็บัดอาณาดำใบไว้บาเหมือนไงดำใบอำนาจดำใบลุยดอลล้าดำใบซาดำใบไรใครเนี่ยแต่เป็นนังรื้อบาตาเป็นนังตีจำแต่เชี่ยเต้าบาสเตอร์ตาต้องออกเนี่ยสัตว์แต่เมียนเหมือนเต้าจับปราณดิฉันเนี่ยเราเปรย์เฮยหรือเน่า แล้วอ่อนลงเนี่ยชกคิดมวยสระบอดมาไอ้รุมปึงทำเนี่ยมันเนี่ยคำเฟือกรมนี่องการุรณะเซนิจลนานุได้มันปึ้งแปะเนี่ยมันจ้องบักเนี่ยเต้าบานสมรักเอาไว้คลาย้ำเคยจำเรียนว่าปุ่มเมย์ประมาณเนี่ยนั่งตากราบรถเจ้าอ้อมาถ้าเอาจะเกี่ยได้ทางย้ำนั่งก็โดยตะเคียนนั่งเหมือนได้บานกับผงรูปผงรูมใส่ มันดอกเตลไฮรินเอาดาปูดาคิดหาครูนเต่าสายบรรทัดระบอครูนตรองเนี่ยมาเตยเท่าแต่ตามนู้นอ่ะมาองคุยโรคเพลาดาวจมูกเทวิงแต่ดอกเป็นไรเน่าเมื่อกี้ปรับชมถ่ากรมตกขาดเตลโยซับเรื่องไอ้ขมายตามเมื่อกี้นี่ไอ้นุ่งเรียกเมียนเพลาเต้บ่ามีหายคือจะกาเป็ดมีหายคือเชียจะรักขมายคือเมียนแต่อังเต้ดาเต่า เนี่ยเราเตยที่เขาอ้อมาแต่นี้พวกหมายเยอะเรียกผู้กายโดยเคลียร์เรื่องมามันเชื่อเหมือนโปร่งโจโจเคลียร์ซะดิฉันเองตอนแต่เมียนนามเนี่ยสีดักโลกดังมุมท่าสีดักเอาสีดักเก่งของครุฑดีใส่เติมอาเกตเก้าเกียร์ซิมองเชื่อกรมเซนเซนกับบอกหมายเอาตัวชีกุมลังดอมมาแฮเมียมวยบานเรียกเราตรงนี้ โลเนียนก็ถ้าโอ้เขียมจังเยปีเปรเซอาเมตรีหรือดักซอโตสตางสอยริสนะโกใบเอ็นเจร่าก็ตามมาลุกพรมสุนราแต่ตายแต่ใส่ฮาวบองโอนขมาธาเจตธรรมึกถ้าเจเนเหมียนบอนโปรโลกจังไอขมายกราวลังมันเนี่ยตั้งครูนไอเจสไลค์เมงซอโตสตางสอยริสนะโกใบคือเจมจักไม่ไก คือเราต้องเวอร์ว่าครวนวิจาคือเราเปี่ยสมได้เดาที่นี่เย่ใจเมาส์หนึ่งเจ็ดคือการนึกคิดเชื่อชาติบ้านเรื่องหนึ่งหมดจัดใส่ฤทธิ์ในตัวถังใบนึงอ่ะเราต้องโซนระบารารูนี้บางตับนมตาโลกเป็นไอบางรูปบางรวมชิมวยหนึ่งกรมขมาแต่ใบเจงจิตกลางกรมจานองกาขณะนี้บานหัวไหลกรมเนี่ยมันเนี่ยมันโปร่งสตับสมเลงในหายเผาซะ มาเนี่ยเดตัยเด็กยำซัวหรือเด็กยำสังเกตมือเต้าก็เก็ตโดยโลวิสระก็ยังได้กีธาโลกรุ่นโซนราเนียนกลุ่มนึกออลอได้แต่โลกเหมือนสับเหมือนโยตามกลุ่มนึกได้ละอ้อจิ้งหรือว่ากรมกีตาที่ไหนจังคือมาทางมาทางสับแต่กีธาครวนเปล่าเนี่ยเดตัยได้เหมือนเก็ตโดยครวนสับแต่คอมาเชียงซัวตะการเจรนามาหลุมดาวเชียร์หรือว่า เรานำดาวเรื่องทำอะไรมันจองกรองเนี่ยสละกำลังเนี่ยอยู่มวยหนึ่งกรมดอกเต้ยเก็บปราบทาบิทีเวมันโดยเนี่ยจำตัวจับได้เนี่ยเราดำหน้าจองกลายดีจ้ะคือดำหน้าใจจริงเนี่ยบางสิ่งใดท้าเพื่อการเก็บมวยเนี่ยเหมือนกันบางกรมข้างสุนทรเชียร์นุ่งเต่าและความจับได้เนี่ยมาตั้งแต่ปีสามปีก่อนดอกปีก็เหมือนดาว รเรียกใต้โจเคียมาดองนะได้กรมรัฐสมรังสีกับเนื้อขังกรมสมรังสีกรมกรมสุขากับเนื้อขังกรม
มสถาปัจจุบันนี้มันดังจีคำตรดอตัวเธอไอ้เด้ยังดังหูไปดังสหายธาตุธรรมราศีหนึ่งกรรมสถากลับทำเครียดโดยชกายโดยชมาบ่ายังมีสมเลยทอดวันแหละตั้งปีเจเคลียการบ่ายเยอะมือเคยพอประหยัดเครียดจะท่อมการบ่ายเยอะสลับเครียดถามผมพลิกอันเด็ดเพียรสหายมันได้ก็มันโปรเจกต์กุมเนตให้เรียนเฟอร์สัมปติณเอาเครียดตัววิ่งตัวเมาพองประจังชัวเครียดฟังนะจำเอาชนะตักสังเกตเส้นบังกราบอะไรอะไรจะสุดเทวบาลสั้นก็หมกกับเนี่ยเอาไว้ซ้ำจะเจี๊ยดขมายลงอารมณ์ในเนื้อในสลับจะตีกระดูกกระอ่านเรื่องในโยบายบางประเทศเยิ้งบางเยิ้งเสียเยื่อเหม็นเต็นสบายจะได้มันล้วบอกมันหายเลยมันเป็นจังไอ้บ่มพริกจ้าลูกที่เพราะพริกเรื่องเหมือนบ้านเรื่องบ้านนี่เจอแต่ผู้อาประมัดเรือพัดระวังมันสว่างเติมเรียนมันระวัลสำหรับก่อนยืงกันแต่พักกันแต่ฟลาวแบบโดงว่ะดับไม่ก็มาตั้งตรงเรื่องอาปลายควางวิโลกัมพูชีบอร์เตฟังเพชรบองอุ้มหะในแคลิฟอร์เนียลงเมียนเรื่องกำไรใครๆสำหรับนำสกายและวิชนำจอพลบ้านพญามาเอาเชียมอ่านใจบานตาซะอัตบัตอรบอลบองดะจำลองจึงท่ากำสร้างใครๆนำสมองShot jokes. Kriya Muinuna, Prathinat of Day Amrik Kampung Kananai, George W. Bush, Manda Twitter's not taking out Iraq, Ventapi, Tolaka, Kato, Chuka, Saddam Hussein, Rimao. Kampung the Twitter, Sunday Set Sapo, the mean, Kamin Barashiat Iraq, Manet, Dos Vajju, Kupkwalo, Prathinat of Day, Zarat Amrik. Ba Prathinat of Day, Bush, Tickman Tante, Svajju, Timui,บาดเจ็บเต้าจำมุกโลกไอ้สบายเจนที่ปีก็หนึ่งเต้าตามกลุ่มโลกกรมสันนิษฐานมันเกลี้ยบรอนุเจงปีตีประชุมรีไอสันนิษฐานปอดมีนก็บรรโตเฟอร์ตุติสโดยเงียนเรื่องไว้กันแล้วคือยังมันลือทาตุลาการอิระกิจจประกันจนลูกฟองเต้ปลายกิจจัดตุกทาอำเภอนี้เบิกเงินแต่เจียก้าบรรเจงมาแต่เงี้ยตัวมือระบอบอาสุรามาหรอเนื้อใส่ซ้ำสุขาดักใส่จึงกุปปาโนโคสนาระบอบปะประชาชนดักกลั่นแต่เมียนรูปทอดให้สำเร็จหนึ่งหุ่นใส่ก็เท้าดอลลาร์กามาตุลาการนะครับดอลลาร์กาหุ่นใส่จับตัวไอ้เจ้ากุปปีซัมมุ่ยที่สกันมาจนปาริธานเนตาธรรมจิตมันจำชัวดักบานตัวทอดรูปบางจะทอดรูปกระเป๋าอกงักกระเป๋าอาอกงักลียงพัดบูมไซโคชบัมดอกกอกงสกามเมจวนรูนิกก็เท้าอาดอลลาร์กาหุ่นแสนจัดโต้ให้เจ้าคุกดับประเมยไทยมุชน้ำกันละกาเอ้ยกาหนูนาเนียโอกาบนอมตุกบรถเข็มราบเอารถจันทีหรือสปีนกอปิกบรรดาเลยมีสลับจิตบุญเท่านี้หนึ่งระบุว่ามวยจำนวนจีดกลายเป็นไตม้าอาสุราเพื่อจะสำรับตึกในยมระเหมรามใส่มาคางนั้นแล้วก็ประกาศท่าข้อจังซองคางสลากร้องก็ข้อบัวรถก็ข้อได้เป็นจังเดวิ่งนะบัวรถบังไฟกำห้องได้ชีวิตนั่นแต่ครูซาบานตะตัวเหนือพระเป็นไตเป็นตู้ยกห้อยตะสวบนรีไอผู้อาอัญญาเธอกรองน้องปิงเวรุ่ยครัวนึงอ้อเนี่ยกระดับเตี้ยคอมโต้มันมัดกับเพียงท้องให้มันยิ้วกลายเมาอาสุราก็เป็นชีออยบ่มตุ้งเพียงอย่างไรน้องเจ้าทำไมบ่มบัดพลาดต่างอย่างเอื้องเฮยแต่มาดอกบ่าเรื่องมวยจีดสมัยกาลมวยจีดอาสุราบันเป็นชีกองเสนาตัวบ่มกราบส่งเรียนโจรมันดอกท่อมอาจารย์มวยนักลายกรองน้องปิงสับอาสุราเลิกผิวหายเยตราก็คลึกก็เกรงตกตัดสังเวียนโจมมนุษย์โดยบ่มน้องจับบานมันโจหาสับหกศพกว่าแต่ในการสังเวียนจับเหมือนจับเพราะเมียนเมียทมหายกับแปะเอากระติดพองมุยจำเอ็นกับปื้กลายเมาดอลลาร์กาอาสุราก็เช่งซาลกรมกัดโต้ประหารชีวิตมันโจจังอนุได้เอากัดกบาลทอดสายปิ้งอันตรบันไดเชี่ยกลุ่มรู้มันตะไตเทียดเรียงจาว
đôi khi mình lưu thả mà cha xong biến bạn trâu đó là ca trên đề ca có hao từ xua xây xa thế hạt ngày đi tập phòng kia ngày sáng thì vẫn đọc phòng bầy và xong ô quân bằng hạt rương ni lộp bên siêu chiền nâng ngày xây bàn trồn trên lưới sang ông cô vắt ở dương và xong cả nâng minh nhớ nhớ nâng smile ở dân hạ cam cá đã chua ông cô vắt ở bao dương thà ông cô vắt bên siêu chôn nụ lời bà nhưng mình nhớ nhớ thế ở đã ông cô vắt bên siêu chôn rõ ra bà nít trên tài chí ổ tì hò tê bà và xong ở phê tô lô nhẹ nhưng càng bây đà xong vô chua một trá trong cả khu sna đà mình bán tiền tụng nì bà bà con nà xong nông cô chân nì thàn khmá càng o đà dân sàm thông bà thà càng sang xong nà bà rèn cố cứ chia xong bắt vọc bà thôr vọc khmá cực rụp vì chia mô tà nạ phiếp rồi bọc con dương đà sở lãnh khmá chọn ở phiếp chì khmá thất thê rốt cao gom nót bùm bàn ก็ปันใต้จมพัวขมายอย่างไรตัวปัวสัตว์นรกขมายกระห้องแต่ปัววิ่งดันดามสกายมาการรวมเตียงอัดเดริชานหุ่นสั่นนั่งกรมปะปัวเป็นเจียยูนบ่าววิ่งได้จีบไพร์จินรกหินลวดรกขมายเอาสเตรลบอกขมายยืนต้องเอาเงี้ยสมดับบรรดาสาปัววิ่งเอาดองลงไปวิ่งเงี้ยโรคไงพอกเจงจีทันรกบุบานเลยอารมณ์ในเมืองเป็นสัตว์ที่กรุกราบานเป็นที่กรุกไทยนิสสมเอวังกัตนาจ๊อกจำไข่กล้าวจุกเฮติบะความฉลาดไอ้สมภัยโตบางเมืองไอ้ชุลมัตชุลก็กระโจมภัยโตฟองได้บ้างบ้านจะเรียบเรียบบ้าง